আঁরার দেশর মইধ্যে দুইয়ান এক্কান জিনিস, এক্কান ভুল প্রথা আছে। আঁর হতা বুঝা যার না মনে হয়? ভুল প্রথা কি? আঁই মাঝে মাঝে এক হই। আঁর মা বাফর নামত কোরবানি দিয়া ফরিবো। বিদেশত্তুন টিঁয়া ফাটাই, ফোয়া অলে টিঁয়া জোগাড় গরি, গরু ছঅল কিনিয়েরে নাম্মান দেদে বাফর, নাম্মান দেদে মার। নিতান্ত এক ভুল হাম। নিতান্ত এক ভুল হাম। কেন? যদি হনো কিয়াত্তুন কোরবানি ওয়াজিব ন, মনে গরন আঁরা তিন্ন ভাই আছি, আঁরাত্তুন কোরবানি ওয়াজিব ন। এহন কোরবানি যেত্তে ওয়াজিব ন অয়, ঘরত মাঝে কোরবানি ন গইল্লে হইল্লে দেহা যার বেগ্গুনে গোস্ত হাইবো, আঁর ঘরত মাঝে গোস্ত নাই, কেন এইল্লা তেইল্লা হই বেশি কোরবানি গরিবার লগে ফন্দি কাডে। তিন ভাইয়ে 30,000 টিঁয়া দি, বাফরে হদ্দে, "অবা, ধরো, এহন তো কোরবানি গরো।" এই কোরবানি গরিবাল্লাই সমস্ত টিঁয়ার মালিক বাফরে বানাই দিবো। বাফে নিজর নামত কোরবানি যদি গরে দে অয়, তইলে কোরবানি ইয়ান অইবো। আঁর হতা বুঝন তার কি? হ্যাঁ, ফোয়া তিন্নুয়া 30,000 টিঁয়া দি, দুই ভাগ কোরবানি ফাআ যাইবো। কিন্তু এক ভাগত মাঝে 15,000 টিঁয়া গরি ভাগত ফরে। কিন্তু একজনও ফুরাফুরি টিঁয়া ন দে। এইল্লা যদি অয়, হয়তো দুই ভাগ কোরবানি গর গই যে 30,000 টিঁয়া দিয়েরে। আচ্ছা, দুই ভাগত মাঝে নাম দিত ফারিবো দে হবান? আঁর হতা ন বুঝো, হবান? এক ভাগত মাঝে দুইয়ান নাম দিলে কোরবানি অইতো ন? কি অইতো ন? অইতো ন। এহন এডে 30,000 টিঁয়ার মাঝে ভাগ হজনর? তিনজনর। এহন ভাগ অইয়ে দে দুগুয়া, টিঁয়া অইয়ে দে হজনর? তিনজনর। তো দুই ভাগত মাঝে যদি তিনজনর নাম গলাই দে, এডে কি গায়ে গায়ে একজনর নাম এক্কান এক্কান ফরি গিয়ে নাকি ভাগ ভাগ অইয়ে? ভাগ ভাগ অইয়ে। এইল্লা ভাগ ভাগ কোরবানি জায়েজ অইবো না? বুঝছো না? এহতল্লাই দুই ভাগত মাঝে নাম দিত ফারিবা দে দুইয়ান। এ হতা আরো এক্কান স্পষ্ট গরো। বিদেশত্তুন আস্তে আস্তে টিঁয়া ন ফোঁছা? টিঁয়া ফোঁছাই। টিঁয়া বেগ্গুন সমান ন। টিঁয়া এক একজনে এক এক ডইল্লা গরি দিয়ে। এহন টিঁয়া যে বেশ কম অইয়ে, ঘরত মাঝে কোরবানি গরে দুই তিন ভাগ। এহন এডে নাম হার দিবো? এক ভাগত মাঝে যদি নাম এক্কানত্তুন বেশি অয়, কোরবানি হনকিয়ার দিন অইতো ন। এক ভাগত মাঝে দুজনর টিঁয়া অইতো ন। আবার অত্তরে 80,000 টিঁয়া দি গরু কিন্নি, একজনে দিয়ে 50, আর একজনে দিয়ে 15, আর একজনে দিয়ে 15। 80,000 টিঁয়া দি গরু কিন্নি। কিন্নে দে তিনজনে। এহন নাম দিবার সতি কেন গরিবা? একই মসলা। 50,000 টিঁয়া যিতে দি, ইতারে টিঁয়া উন দি, অবা ধর, টিঁয়া উন। টিঁয়াগুন লই, ইতারে হোয়া ফরিবো, টিঁয়া উনর মালিক আঁই তোরে এনে বানাই দিলাম। যদি টিঁয়া যারা দি ইতারা ওয়াজিব কোরবানি অয়, ইতারাত্তুন কোরবানি ওয়াজিব অই দিলে অয়, এই সুরতত অত ইতারাত্তুন ফুরনো এক ভাগর টিঁয়া দিয়া ফরিবো, অন্যথায় টিঁয়া অল্ফ দিয়েরে এগুন ইতারারে মালিক বানাই দি, যিবা হম টিঁয়া দিয়ে ইবাত্তুন অনুমতি লই, বেশ টিঁয়া দিয়ে দে ইবার পক্ষত্তুন এক ভাগ কোরবানির মালিক ইবারে বানাই দি, ওয়াজিব কোরবানি তারফরে আদায় অইবো। আঁই হতা আরো এক্কান স্পষ্ট গরি, ন বুঝো দেহা যার। এক গরুত মাঝে সাতকান নাম দিত ফারে। সাতকান নাম দিবাল্লাই সাত জনত্তুন উয়াইন্না টিঁয়া দিয়া ফরিবো। উয়াইন্না উয়াইন্না টিঁয়া দিয়া ফরিবো। এহন হনকিয়া যদি বেশ কম টিঁয়া দে, তইলে এ সমত মাঝে আঁই 50,000 টিঁয়া দিলাম, আর একজনে আঁরে দিয়ে দে 10,000, তইলে ইতার এক ভাগ ফুরাইবাল্লাই টিঁয়া আঁই 50,000 টিঁয়াত্তুন ভাগ দিয়া ফরিবো না ন ফরিবো? ফরিবো। ভাগ দিয়েরে আর একজনর কোরবানি অইতো ন, এডে অংশীদার দুইজন অই যাইবো। তো গরা ফরিবো কি? যিতে টিঁয়া হম দিয়ে ইতাত্তুন লই যাইয়েরে হোয়া ফরিবো দে, উইতারে বড় 50,000 টিঁয়া দি দিতারে, "অ ভাই, ধর, টিঁয়া আঁই তোরে উপহার দিলাম, মালিক বানাই।" তইলে টিঁয়ার মসলা শেষ। তই ইতাত্তুন যে কোরবানি ওয়াজিব আছে, ইয়ান কেনে আদায় অইবো? 50,000 টিঁয়া ওয়ালাত্তুন হোয়া ফরিবো, "অ ভাই, আঁই তোঁয়ার পক্ষত্তুন কোরবানি গরি দির।" ইবায় অনুমতি দিয়ে, ইবায় গরি দিয়ে, তইলে এবার কোরবানি অইবো। এবার বুইজ্জন না? এবার বুঝা গিয়ে না? ন বুঝিলে আবার হইবা দেরি। এদিন হন মানুষ উগ্গা বলে হইয়ে দে, খতিব সাহেবে এডে ফতোয়া দিয়ে, হতান মসলা ঠিক। তবে হজ্জ থাইলেও কোরবানি গরা ফরিবো, এইল্লা হইয়ে বলে হারে ফোর্স গরে না। আঁরে যাইয়েরে বিচার দিয়ে, হয় দে অনে এইল্লা হতা কেন মিছারে হইলে, কেন হইয়ে দে? হয় দে হজ্জ থাইলেও বলে কোরবানি গইত্তো হইয়ে না, না? এহন জ্বালাতে না বাজে। যাক, ইয়ান মসলা ইয়ান হই। এদ্দুর আসানের সাথে বুঝো, এক ভাগত মাঝে নাম দিত ফারে দে হবা। এহন দুইজনে মিলিয়েরে উগ্গা গরু কিন্নি। দুইজনে। দুইজনে মিলি যদি এরে কোরবানি গরি দিয়ে, তইলে জায়েজ। এহন একজনে হদ্দে, ভাই, আঁরা দুনোজনর পক্ষত্তুন নবীর নামত এক ভাগ কোরবানি। নবীর নামত এক ভাগ কোরবানি। তইলে নাম্মান অইবো দে নবীর। টিঁয়া দিয়ে দে দুনোজনে। এই সমত মাঝে জায়েজ আছে। নাম হওয়ান দে? এক্কান দে। দুইজনে মিলি ফিরর নামত, হনো ফিররে মহব্বত গরে, ফিরর নামত এক ভাগ কোরবানি গরি। এইল্লা কোরবানি যদি গরে দে ভাই, জায়েজ অইবো না ন অইবো? অইবো। জায়েজ অইবো। বিদেশত মাঝে মানুষ অলে ছঅল লয় দে উগ্গা, টিঁয়া দে দে রুমটিয়ায়। বিদেশত 10-12 জন আছে, টিঁয়া দিয়ে, উগ্গা ছঅল আইন্যে। উয়া কোরবানি গরি না গরি, হার নামত? হয় দে আঁরা বেগ্গুনর নামত, ফলা গরার দে না। নাম দিয়া ফরিবো দে হওয়ান? তইলে ছাগলত মাঝে এক ভাগ, গরুত মাঝে সাত ভাগ, মইষত মাঝে সাত ভাগ, উঁডত মাঝে সাত ভাগ। এই পশু এগুনত মাঝে সাতকান নাম দিত ফারে। আকিকা আর কোরবানি দুনিয়ান একসাথে দঅনান কি আছে? জায়েজ। এবার যে পশু কোরবানি গরিবান, এই পশু ইবার কোয়ালিটি হইল্লা অওয়া, সাথে সাথে জবে গরনর মসলা, গোশতর ভাগর মসলা। এক নম্বরত এইয়ন পশুর বয়স হইলাম। এহন পশু কিনতে গেইয়ন, পশু কিনিবান দে মোটা এবং তাজা সুন্দর চাই, যার যিবা সুন্দর লাগে, কোনো অসুবিধা নাই। এহন গরু কিনিবার সময় অনে ভালা চাইয়েরে কিনলাম। এই গরুর মাঝে যদি আইব থাকে দে অয়, দোষ থাকে দে অয়, ত্রুটি থাকে দে অয়, হদিগিন দোষ আছে দে মাফ গরা যাইবো। এগিনর দ্বারায় কোরবানি অই যাইবো। আর হদিন দোষ আছে দে যেগিন থাকিলে কোরবানি ন অয়। বলদ গরু হোক, দঁরা গরু হোক, গাই গরু হোক, একইভাবে পশু যেতুক্কুন আছে, ইবা পুল্লিঙ্গ বা স্ত্রীলিঙ্গ, তার মানে গাই গরু অথবা মইষর মাঝে গাই, উঁডর মাঝে গাই গরা যায়। বলদ গরু যিবা হয়, ছঅলত মাঝে ইবারে হাঁসি বুলি হয়। ফাঁডা ছঅল দিয়েরে কোরবানি গরা যাইবো না ন যাইবো? ফাঁডা, ফাঁডা। ইবা গালত আত দিবে না, ইয়ে হয় দে, কিন্তু অলর হতা হয় দে, এটা হয়। ফাঁডা ছঅল দি কোরবানি গরা যাইবো না রে বা? যাইবো ইয়ে হয় না রে? ইবা না বুলি হর বা। আঁই অ হর, ইবা না হর। আর হর, আর হর দি। ফাঁডা ছঅল ইবা ছঅল ন নে বা? ইবা আসল ছঅল। ইবা হদ্দে না বলে। ইবা তো অসুবিধা কেন? ইচ্ছা না। কিল্লা না? ইবা ইয়া হদ্দে তো, হয়তো অনা হয় বলে। ইয়ে শিখি রাখন, ফাঁডা ছঅল দি। ন অইবার কারণ কি এডে? ইবা তো হনো দোষ নাই। 1 বছর ধরি জরাই দিতে পারিবা, হনো অসুবিধা নাই। ও ভাই, ফাঁডা ছঅল ন দিলে আর হনো কি আছে না তোঁয়ারা? ইবা ইয়ালা যে কত আয় নাই। ফাঁডা ছঅল দি কোরবানি অইবো, হনো অসুবিধা নাই। হাঁসি ছঅল দি কোরবানি অইবো। বউতকে হয় দে কি হাঁসি ছঅল দি কোরবানি ন অইবো বুলি হয়। এ হতাগান ভুল। ফতোয়ার কিতাবে আছে, হাঁসি ছঅল দিয়েরে কোরবানি গরা জায়েজ, বরং হাঁসি ছঅলর গোস্ত বেশি মজা। বলদ গরুর গোস্ত মজা। হনো গরু বেশি, অনে কিন্নন ভালা চাইয়েরে। হেন ঘরর মাঝে আইয়েরে ও দেহা যার দে ইবা লেং অই গিয়ে। লেং হদ্দুর অইলে ফারে, হদ্দুর অইলে ন ফারে? ফরজ নামাজর ফরে একবার বড় গরি তাকবীরে তাশরিক ফরন। আল্লাহু আকবার, আল্লাহু আকবার। লা ইলাহা ইল্লাল্লাহু, আল্লাহু আকবার, আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। এই তাকবীর ইবা ফরজ। কোরবানি গইত্তো যাই, আঁরা আলোচনাত আছিলাম, হারা কোরবানি গরিবো? জিলহজ মাসর 10, 11, 12, 3 তারিখর ভিতরে যারা 52.5 তোলা রূপা অথবা তৎপরিমাণ নগদ অর্থ, 7.5 ভরি স্বর্ণ অথবা এদুগ্গুন নগদ টিঁয়া, হাজতে আসলিয়া ছাড়া, করজ বেরিজ বেগ্গিন বাদ দি, যদি থাকে দে, এক ভাগ কোরবানি বালেগ মুসলমানর উঅরদি ওয়াজিব। নাবালেগ হনো ফোয়াত্তুন যদি সম্পদ থাকে দে অয়, ইতারাত্তুন কোরবানি গরা ফইত্তো ন, কারণ ইতারা মুকাল্লাফ বিশ-শরা ন, শরীয়তর হুকুম ইতারাত্তুন ফালন গরা ফইত্তো ন। হনো কেউ যদি নাবালেগ ফোয়ার পক্ষত্তুন কোরবানি গরে, তইলে নিজর টিঁয়া দি গরিবো, ফোয়ার টিঁয়া দি ন গরিবো। যারা বালেগ অইয়ে, ইতারাত্তুন কোরবানি গরা ফরিবো দে এক ভাগ। ছাগল অইলে উগ্গুয়া, গরু অইলে এক ভাগ। যে সমস্ত পশু কোরবানি দিবো, এই পশু এগুন, এগুন সম্পর্কে শরীয়তর কি হুকুম? আর যে মানুষ কোরবানি দিবো, হন পশুত হতজন শরিক অইত ফারে? 1 নাম্বারত মাঝে কোরবানি দিত ফারিবো দে জন্তু যেগুন অইবো, এগুন ঘরত ফালে দে এইল্লা জন্তু অওয়া ফরিবো, ঘরত ফালে দে। অনরে সাধু ভাষাত গৃহপালিত বুলি হয়। হালাল জানোয়ার ঘরত ফালে দে এইল্লা অওয়া ফরিবো। হরিণ হঅন্নান হালাল, তবে ঘরত ফালে দে এইল্লা ন। গয়াল হঅন হালাল, কিন্তু এগুন দি কোরবানি গইল্লে কোরবানি অইতো ন। অইন্য অইন্য অনেক পশু আছে, হঅন হালাল, তবে এগুন দিয়েরে কোরবানি গইল্লে কোরবানি ন অয়। কোরবানি কি দি কি দি অয়? ছাগল, ভেড়া, দুম্বা, গরু, মহিষ, উট, ছয় প্রকারর জানোয়ারর হতা হইলাম। ছাগল, ভেড়া, দুম্বা, গরু, মহিষ, উট। ছাগল, ভেড়া, দুম্বা এগুনর বয়স অওয়া ফরিবো দে 1 বছর। গরুর বয়স হমপক্ষে অওয়া ফরিবো দে 2 বছর। মইষর বয়স 2 বছর। আর উটর বয়স 5 বছর। 5 বছরর হমে হনো উট যদি হনো কিয়ায় কোরবানি দে, ইবার কোরবানি অইতো নঅ, টিঁয়া হালাল অক, নিয়ত হালাল অক। 2 বছর গরু মইষ নঅ ময়, কোরবানি দিলে কোরবানি অইতো নঅ। ছঅলর বয়স 1 বছরত্তুন হম অইয়ে, কোরবানি অইতো নঅ। বাজারত মাঝে আঁর ডইল্যা হদুন দামিশ মানুষ গিলা গরু ছঅল ন চিনে, আঁই গরু ছঅল ন চিনি। মানুষ আরো উগ্গা যাইয়েরে হঅদ্দে, হুজুর, অনে তো 2 বছরর হতা হইলান। আঁই ফুছার গরিদ্দে অনে হ বছর অইয়ে, হঅদ্দে ইয়া 25 মাস চলে। ঠিক আছে? গরু অলায় যদি সাক্ষী দে, তইলে অই যাইবো। গরু অলায় সাক্ষী দিলে অই যাইবো। এহন গরু অনে হইবেন দে হুজুর, গরু অলায় বেচিবার লাই কিন্তু হইবেন না। এহন তইলে গরু অলারও দায়িত্ব অইয়ে দে মিছা হতা ন হইস, আর লইন্যারও কেনা ফুছার আছার লই, ভালা গরি ততাব্বু তালাশ গরি লওয়ান ভালা। তবে শরীয়তে হঅদ্দে তুই যেত্তে ফুছার লন দরকার, ন চিনর, এন যার গরু তারে হইতে দে। ইটা তো হুজুর ইতে যদি হয় যে মুসলমান মিছা হতা হইবো না। এন মুসলমান হাজার হাজার মিছা হতা হইতে না, অসুবিধা। এহন তইলে গরু অলা যদি সাক্ষী দে, অই যাইবো। তবে যারা গরু লালন পালন গরন, অনেক হষ্ট গরিয়েরে মানুষ অলে কোরবানি দের। এই মানুষ এগুনে যদি এন্দি ফঅরের ঘাটত হন, মসজিদ কমিটিওয়ালা অক্কলে আইন গরিয়েরে আজানর বাদে গোসল বন্ধ গরি দিবেন। এদিকে হষ্ট গরি মানুষ অলে কিছু হতা হইতে অইয়ে, ইতারা এডে গাল্লুয়া গইত্তে ইচ্ছে দে না। উনি কি চাইতে ইচ্ছে দে? হত হত মানুষ। তাহলে না হতা দিতে পারলে? বেআক্কল হতো। আহল ভরে কি ইতারা কুত্তা পেশাব গইজ্জে না? যে সমস্ত মানুষ অল গরু কোরবানি গরিবা, ইতারা বয়স্সান ফুছার গরিবা। বয়স যদি ন অয়, কোরবানি হয় না। বর্তমান সময়ত ইঞ্জেকশনর বাইচ্চা খুব বড় বড়, অল্প সময়ত বড় অই যায়। এ হতাল্লাই মুরব্বি অলে দাঁতর হতা। অনেক সময় দাঁত থাকিলেও বয়স, দাঁত ফইল্লেও বয়স। এ হতাল্লাই এক্কান আসান তরিকা অইয়্যে দে, যে বেচের তার সাক্ষী। হ্যাঁ, শুধু এক্কান জিনিস সম্পর্কে এরেহা আছে। ইয়ান কি? ইয়ান অইয়্যে দে দুম্বা যেগুন আছে, দুম্বা। এই দুম্বার বয়স 6 মাস অইয়্যে, কিন্তু ইবা দেইখতে 1 বছরিয়া ডইল্যা লাগে। বুঝিবো কেনে? 1 বছরিয়া উগ্গা ছঅল, 6 মাইস্যা উগ্গা দুম্বা। দুনুয়া এক্কান দি গরি, দুনুয়া এক ডইল্যা লাগে। ওজনে, হাইট। তইলে ইবা জায়েজ। দুম্বা। এ হতাল্লাই ছাগলর বয়স হমপক্ষে 1 বছর, গরুর বয়স 2 বছর, মইষর বয়স 2 বছর, আর উডর বয়স 5 বছর। ছাগলর মাইধ্যে এক ভাগ কোরবানি, একজনে কোরবানি দিত ফারে। গরুর মাইধ্যে সাতজন মানুষ কোরবানি দিত ফারে। উডত সাতজনে দিত ফারে। মইষত সাতজনে দিত ফারে। এহন দুইয়ান মাসলা অইয়ে দে। এক নম্বর, কোরবানি আর আকিকা। হনো মাইনষে কোরবানি দের। এই মানুষ ইবা কোরবানি দিবার সাথে সাথে কোরবানির ফরে আকিকারে মিলাইত ফারিবো কিনা? হতান বুঝাইন না জানি। ফোয়া ছাগল আকিকা দেয়া ফরে দে। আকিকা দিবার লাই মরদ ফোয়ার লাই দুই ভাগ, মাইয়া ফোয়ার লাই এক ভাগ। ছাগল অইলে উগ্গুয়া ছাগল মাইয়া ফোয়ার লাই, মরদ ফোয়া অইলে দুগুয়া ছাগল মরদ ফোয়ার লাই। বয়স, কোরবানির পশুর যেই বয়স আর আকিকার পশুরও একই বয়স। গরুর ভিতরে আকিকা আর কোরবানি দুনুয়ান দিত ফারিবো কিনা? মনে গরো, একজনে উগ্গুয়া গরু কিন্নি, ইবাত্তুন কোরবানি, নিজর কোরবানি আছে, আর একজনর কোরবানি আছে, বেগ্গিনি মিলাইয়েরে চাইর ভাগ অইয়ে। এন আরো ভাগ নাম হন দিত ফারে? তিন্নান। এহন ইবাত্তুন উগ্গুয়া মাইয়া ফোয়া, দুয়া মরদ ফোয়া অইয়ে। তার মানে যৌথে ফোয়া ধরা। এন তিন ভাগ ন লাগে? এন তিন ভাগ লাগে দে এডে। আর তিন ভাগ এদিন আকিকা দেয়া যাইবো কিনা? শরীয়তে হদ্দে ফারিবো। কোরবানি আর আকিকা একসাথে দেওয়া যায়। কোরবানির তিন ডইল্যা কোরবানি আছে। দুই ডইল্যা কোরবানির গোশত ওয়াজিবুত তাসাদ্দুক, মাইনষরে দি ফেলা ফরিবো, হনকিয়ে খাইত ফাইত্তো ন। এক ডইল্যা কোরবানির গোশত বেগ্গুনে খাইত ফারিবো। যেই কোরবানি টিঁয়া ফইসা থাকনর দ্বারায় ওয়াজিব অইয়ে, এই কোরবানি এগিনর গোশত বেগ্গুনে খাইত ফারে। ওসিয়তর কোরবানি, মান্নত অথবা নজর কোরবানি যদি গরে দে অয়, এগিনর গোশত মাইনষরে সদকা গরি দি ফেলা ফরিবো। দুই ডইল্যা কোরবানির গোশত হনে নিজে খাইত ন ফারে। অইয়ে দে ওসিয়তর কোরবানি। ওসিয়তর কোরবানি মানি বাফ মরি যার গই, অ ফুত, আঁই মরি যার গই, আঁর লাই ফত্যি বছর এক ভাগ এক ভাগ কোরবানি গরিবি। বাফে যা সম্পদ রাখি যায়, বেয়াগ্গিনরে তিন ভাগ গরি ফেলাইবো। সুলুসে মাল তিন ভাগ গরি, দুই ভাগ ওয়ারিস অক্কলে বন্টন গরিবো, আর এক ভাগত্তুন কোরবানি। এহন ইবা অইয়ে দে ওসিয়তর কোরবানি। ওসিয়তর কোরবানির গোশত হনকিয়ে খাইত ন ফারে, ইন বেগ্গিন ফইর অলরে দি ফেলা ফরে। হারে দি ফেলা ফরে বা? গরিব অলরে দি ফেলা ফরে। আর জনে কেন গরিবি? হয়তো আঁই যদি ইয়েরে, এডে তে বোম টোম বেশ মারের, ভিসা টিসা ন খোলে। আঁরে যদি আল্লাহ ভিসা টিসা লইয়েরে দুবাই নিয়াই দে অয়, তইলে আঁই এক ভাগ কোরবানি দিম। এনে ও হন্দি খোয়াল খুইল্যে, ইতে ভিসা উগ্গুয়া ফাইয়্যে, দুবাই দি। তইলে ইতাত্তুন এক ভাগ কোরবানি গরন নান ওয়াজিব অইয়ে। এই ওয়াজিব কোরবানির গোশত যেগিন আছে, এগিন ঘরত মাঝে হনকিয়ে খাইত ফাইত্তো ন, বেয়াগ্গিন ফইর অলরে দি ফেলা। হতান বুঝি জানি না মনে হয় আমার বাবা বাবা। এছাড়া আর যা কোরবানি আছে, এগিনর গোশত বেগ্গুনে খাইত ফারিবো। নিজে কোরবানি গরি খাইত ফারিবো। আর এক্কান কোরবানি আছে কি? অনে কোরবানি, আল্লাহ পাকে গরিবার তৌফিক দিয়ে। উগ্গা গোড়া কোরবানি, মানে গরু কিন্নো, সাত ভাগে কোরবানি, সাতখান নাম দিতে আছে। এহন এই সাতখান নামত নাকি অনে এক্কান নাম দিয়ন তো অই, আরো ছয়ান বাকি নে। এডে বেকে হঅর, আঁর বাফ আছে, আঁর মা আছে, দাদা, দাদি, অথবা নবীর নামত এক ভাগ কোরবানি মানুষে গরে। এইনর গোস্ত কেনে আনিব? এইনর গোস্ত নিজে খাইত ফারিব। আঁরার দেশর মধ্যে দুইয়ান এক্কান জিনিস, এক্কান ভুল প্রথা আছে। আঁর হতা বুঝা যার না মনে হয়? ভুল প্রথা কি? আঁই মাঝে মাঝে এক হই। আঁর মা বাফর নামত কোরবানি দিয়া ফরিব। বেশ, বিদেশত্তুন টিঁয়া ফাটাই, ফোয়ালে টিঁয়া জোগাড় গরি, গরু ছগল কিনিয়েরে নাম্মান দেদে বাফর, নাম্মান দেদে মার। নিতান্ত এক ভুল হাম। নিতান্ত এক ভুল হাম। কেন? যদি হনো কিয়াত্তুন কোরবানি ওয়াজিব ন, মনে গরন, আঁরা তিন্ন ভাই আছি, আঁরাত্তুন কোরবানি ওয়াজিব ন। এহন কোরবানি যেত্তে ওয়াজিব ন, মুই ঘরত মাঝে কোরবানি ন গইল্লে হইল্লে দেখা যার বেগ্গুনে গোস্ত খাইবো, আঁর ঘরত মাঝে গোস্ত নাই, কেন এইল্লা তেইল্লা হই, বেশি কোরবানি গরিবার লগে ফন্দি কাটে। তিন ভাইয়ে 30,000 টিঁয়া দি, বাফরে হদ্দে, "অবা, ধরো, এহন তো কোরবানি গরো।" এই কোরবানি গরিবাল্লাই সমস্ত টিঁয়ার মালিক বাফরে বানাই দিবো। বাফে নিজর নামত কোরবানি যদি গরে দে অয়, তইলে কোরবানি আর অইবো না। আঁর হতা বুঝন তার কি? হ্যাঁ, ফোয়া তিন্ন 30,000 টিঁয়া দি, দুই ভাগ কোরবানি ফাআ যাইবো। কিন্তু এক ভাগত মাঝে 15,000 টিঁয়া গরি ভাগত ফরে। কিন্তু একজনও ফুরাফুরি টিঁয়া ন দে। এইল্লা যদি অয়, হয়তো দুই ভাগ কোরবানি গর গই যে 30,000 টিঁয়া দিয়েরে। আচ্ছা, দুই ভাগত মাঝে নাম দিত ফারিবো দে হবান? আঁর হতা ন বুঝো, হবান? এক ভাগত মাঝে দুইয়ান নাম দিলে কোরবানি অইতো ন। কি অইতো ন? অইতো ন। এহন এডে 30,000 টিঁয়ার মাঝে ভাগ হজনর? তিনজনর। এহন ভাগ অইয়ে দে দুগুয়া, টিঁয়া অইয়ে দে হজনর? তিনজনর। তো দুই ভাগত মাঝে যদি তিনজনর নাম গলাই দে, এডে কি গা গায় একজনর নাম এক্কান এক্কান গরি গিয়ে নাকি ভাগ ভাগ অইয়ে? ভাগ ভাগ অইয়ে। এইল্লা ভাগ ভাগ কোরবানি জায়েজ অইবো না? বুঝছো না? এহতল্লাই দুই ভাগত মাঝে নাম দিত ফারিবা দে দুইয়ান। এ হতা আরো এক্কান স্পষ্ট গরো। বিদেশত্তুন আস্তে আস্তে টিঁয়া ন ফোঁছার? টিঁয়া ফোঁছাই। টিঁয়া বেগ্গুন সমান ন। টিঁয়া এক একজনে এক এক ডইল্লা গরি দিয়ে। এহন টিঁয়া যে বেশ কম অইয়ে, ঘরত মাঝে কোরবানি গরে দুই তিন ভাগ। এহন এডে নাম হার দিবো? এক ভাগত মাঝে যদি নাম এক্কানত্তুন বেশি অয়, কোরবানি হনিকার দিন অইতো ন। এক ভাগত মাঝে দুজনর টিঁয়া অইতো ন। আবার অত্তরে 80,000 টিঁয়া দি গরু কিন্নি, একজনে দিয়ে 50, আর একজনে দিয়ে 15, আর একজনে দিয়ে 15। 80,000 টিঁয়া দি গরু কিন্নি। কিন্নে দে তিনজনে। এহন নাম দিবার সতি কেন গরিবা? একই মসলা। 50,000 টিঁয়া যিতে দি, ইতারে টিঁয়া দি, অবা ধর, টিঁয়া। টিঁয়াগুন লই, ইতারে হোয়া ফরিবো, টিঁয়াগুনর মালিক আঁই তোরে এনে বানাই দিলাম। যদি টিঁয়া যারা দি ইতারা ওয়াজিব কোরবানি অয়, ইতারাত্তুন কোরবানি ওয়াজিব অই দিলে অয়, এই সুরতত অত ইতারাত্তুন ফুরনো এক ভাগর টিঁয়া দিয়া ফরিবো, অন্যথায় টিঁয়া অল্ফ দিয়েরে এগুন ইতারারে মালিক বানাই দি, যিবা হম টিঁয়া দিয়ে ইবাত্তুন অনুমতি লই, বেশ টিঁয়া দিয়ে দে ইবার পক্ষত্তুন এক ভাগ কোরবানির মালিক ইবারে বানাই দি ওয়াজিব কোরবানি তারফরে আদায় অইবো। আঁই হতা আরো এক্কান স্পষ্ট গরি, ন বুঝো দেখা যার। এক গরুত মাঝে সাতখান নাম দিত ফারে। সাতখান নাম দিবাল্লাই সাত জনত্তুন উয়াইন্না টিঁয়া দিয়া ফরিবো। উয়াইন্না উয়াইন্না টিঁয়া দেয়া বুলি। এহন হনে কি আছে বেশ কম টিঁয়া দেয় দে। তইলে এই সমত মাঝে আঁই 50,000 টিঁয়া দিলাম, আর একজনে আঁরে দিয়ে দে 10,000। তইলে ইতার এক ভাগ ফুরাইবাল্লাই টিঁয়া আঁই 50,000 টিঁয়াত্তুন ভাগ দিয়া ফরিবো না ন ফরিবো? ফরিবো। ভাগ দিয়েরে আর একজনর কোরবানি অইতো ন, এডে অংশীদার দুইজন অই যাইবো। তো গরা ফরিবো কি? যিতে টিঁয়া হম দিয়ে ইতাত্তুন লই যাইয়েরে হোয়া ফরিবো দে, উইতারে বড় 50,000 টিঁয়া দি দিতারে, অ ভাই, ধর। টিঁয়া আঁই তোরে উপহার দিবে, মানি না। তইলে টিঁয়ার মসলা শেষ। তো ইতাত্তুন যে কোরবানি ওয়াজিব আছে, ইয়ান কেনে আদায় অইবো? 50,000 টিঁয়াওয়ালাত্তুন হোয়া ফরিবো দে, অ ভাই, আঁই তোঁয়ার পক্ষত্তুন কোরবানি গরি দির। ইবায় অনুমতি দিয়ে, ইবায় গরি দিয়ে, তইলে এবার কোরবানি অইবো। এবার বুইজ্জন না? এবার বুঝা গেইয়ে না? ন বুঝিলে আবার হইবা দেরি। এদিন হন মানুষ উগ্গা বলে হইয়ে দে, খতিব সাহেবে এডে ফতোয়া দিয়ে, হতান মসলা ঠিক। তবে হজ্জ থাইলেও কোরবানি গরা ফরিবো, এইল্লা হইয়ে বলে হারে ফোর্স গরে না। আঁরে যাইয়েরে বিচার দিয়ে, হয় দে অনে এইল্লা হতা কেন মিছারে হইলে, কেন হই দে? হয় দে হজ্জ থাইলেও বলে কোরবানি গইত্তে হইয়ে না, না? এহন জ্বালাত না বাজি। যাক, ইয়ান মসলা ইয়ান হই। এদ্দুর আসানর সাথে বুঝো, এক ভাগত মাঝে নাম দিত্তারে দে হবা। এহন দুইজনে মিলিয়েরে উগ্গা গরু কিন্নি। দুইজনে। দুইজনে মিলি যদি এরে কোরবানি গরি দিয়ে, তইলে জায়েজ। এহন একজনে হদ্দে ভাই, আঁরা দুনোজনর পক্ষত্তুন নবীর নামত এক ভাগ কোরবানি। নবীর নামত এক ভাগ কোরবানি। তইলে নাম্মান অইবো দে নবীর। টিঁয়া দিয়ে দে দুনোজনে। এই সমত মাঝে জায়েজ আছে। নাম হওয়ান দে? এক্কান দে। দুইজনে মিলি ফিরর নামত, হনো ফিররে মহব্বত গরে, ফিরর নামত এক ভাগ কোরবানি গরি। এইল্লা কোরবানি যদি গরে দে ভাই, জায়েজ অইবো না ন অইবো? অইবো। জায়েজ অইবো। বিদেশত মাঝে মানুষ অলে ছঅল লয় দে উগ্গা, টিঁয়া দে দে রুম টিঁয়ায়। বিদেশত 10-12 জন আছে, টিঁয়া দিয়ে, উগ্গা ছঅল আইন্নে। উবা কোরবানি গরি না গরি, হার নামত? হয় দে আঁরা বেগ্গুনর নামত, ফলা গরার দে না। নাম দিয়া ফরিবো দে হওয়ান? তইলে ছাগলত মাঝে এক ভাগ, গরুত মাঝে সাত ভাগ, মইষত মাঝে সাত ভাগ, উডত মাঝে সাত ভাগ। এই পশু এগুনত মাঝে সাতকান নাম দিত ফারে। আকিকা আর কোরবানি দুনিয়ান একসাথে দঅনান কি আছে? জায়েজ। এবার যে পশু কোরবানি গরিবান, এই পশু ইবার কোয়ালিটি হইল্লা অওয়া, সাথে সাথে জবে গরনর মসলা, গোশতর ভাগর মসলা। এক নম্বরত এইয়ন পশুর বয়স হইলাম। এহন পশু কিনতে গেইয়ন, পশু কিনিবান দে মোটা এবং তাজা সুন্দর চাই, যার যিবা সুন্দর লাগে, কোনো অসুবিধা নাই। এহন গরু কিনিবার সময় অনে ভালা চাইয়েরে কিন্নন। এই গরুর মাঝে যদি আইব থাকে দে অয়, দোষ থাকে দে অয়, ত্রুটি থাকে দে অয়, হদিগিন দোষ আছে দে মাফ গরা যাইবো। এগিনর দ্বারায় কোরবানি অই যাইবো। আর হদিন দোষ আছে দে যেগিন থাকিলে কোরবানি ন অয়। বলদ গরু হোক, দঁরা গরু হোক, গাই গরু হোক, একইভাবে পশু যেদুকুন আছে, ইবা পুল্লিঙ্গ বা স্ত্রীলিঙ্গ, তার মানে গাই গরু অথবা মইষর মাঝে গাই, উডর মাঝে গাই গরা যায়। বলদ গরু যিবা হয়, ছঅলত মাঝে ইবারে হাঁসি বুলি হয়। ফাঁডা ছঅল দিয়েরে কোরবানি গরা যাইবো না ন যাইবো? ফাঁডা, ফাঁডা। ইবা গালত আত দি ফেলাইয়ে, হয় দে, কিন্তু অঅলর হতা হয় দে, এডে ফাডা ছঅল দি কোরবানি গরা যাইবো না রে বা? যাইবো ইয়ান হন না আরো? ইবা না বুলি হর বা। আঁই অ হইর, ইবা না হর। অর হর দি। ফাডা ছঅল ইবা ছঅল ন নে বা? ইবা আসল ছঅল। ইবা হদ্দে না বলে। ইবা অসুবিধা কেন? না। কিল্লা না? ইবা ইয়া হদ্দে তো, হয়তো অনে হয় বলে। ইয়ে শিখির এহন, ফাডা ছঅল দি। ন অইবার কারণ কি এডে? ইবা তখন তো শুদ্ধ নাই। 1 বছর ধরি জরাই দিতে পারিবা, হনো অসুবিধা নাই। ও ভাই, ফাডা ছঅল দি ন দিলে আর হনো কি আছে না তোঁয়ারা? ইবা ইয়ালা যে কত আয় নাই। ফাডা ছঅল দি কোরবানি অইবো, হনো অসুবিধা নাই। হাঁসি ছঅল দি কোরবানি অইবো। বউতকে হয় দে কি হাঁসি ছঅল দি কোরবানি ন অইবো বুলি হয়। এই হতাগান ভুল। ফতোয়ার কিতাবে আছে, হাঁসি ছঅল দিয়েরে কোরবানি গরা জায়েজ, বরং হাঁসি ছঅলর গোস্ত বেশি মজা। বলদ গরুর গোস্ত মজা। হনো গরু বেশি, অনে কিন্নন ভালা চাইয়েরে। হেন ঘরর মাঝে আইয়েরে ও দেহা যার দে ইবা লেং অই গিয়ে। লেং হদ্দুর অইলে ফারে, হদ্দুর অইলে ন ফারে? যে গরু লেং অইয়ে, কিন্তু ঠেঙ্গান লাগাই লাগাইয়েরে আঁড়িত ফারে, ইবারে লেঙ্গা লেঙ্গা আঁড়ে হয় দে। লেঙ্গা লেঙ্গা আঁড়িত ফারে। যিয়ানদি বাইন্দে ইয়ানদিত্তুন নেলাইয়েরে জরাইত ফারিবো দে জাগা ইয়ান ফইজ্জন্ত লেঙ্গা লেঙ্গা যাইত ফারিবো। এই গরুর কোরবানি জায়েজ আছে। লেঙ্গা গরুর কোরবানি জায়েজ। ইবা এন লেং অইয়ে দে, ঠেং যিয়ান ভাইঙ্গে ইয়ান লাগাই ন ফারে, এন ইক্কাত বড়িয়েরে তিন্নান ঠেং আঁড়ে। এই গরু দিয়ে কোরবানি করা জায়েজ হবে না। এহন আঁরার গেরাম্যা গরু গেত ডিরি দিয়ে। বেশিরভাগ গাই গরুর শিং ভাঙি যার। বেশিরভাগই। শিং ভাঙা গরু দিয়েরে কোরবানি অইবো না ন অইবো? শিং ভাঙা গরু। যদি শিং এব্বেরে গোড়াত্তুন উডি যাগই দে, ভাইঙ্গে দে এব্বেরে মাথাত্তুন উডি, এইল্যা গরু দিয়েরে কোরবানি জায়েজ। ভাইঙ্গে, মাথা ভাইঙ্গে গোড়া আছে, কোরবানি অইবো। তো অনে ফুসার গরিত্তান, হুজুর, এইল্যা গরু আছে দে এব্বেরে ডাইরেক্ট শিং ন উডে দরে, তেলতেইল্যা মাথা। ইবা দিয়েরে জায়েজ অইবো। গুরু অইবো। তইলে ন অদ্দে হন্নুয়া দি, যিবা এক্কেবারে গোড়াত্তুন ভাঙি যাগই, ইবা দি। এহন ও ভারতর মাঝে ফতোয়া দিয়ে দে 14 বছর অওয়া ফরিবো গরু। কোরবানি গরিবো তো 5 বছর। 14 বছর। এহন দাঁত ফত্তে ফত্তে বেগ্গুন আঁজরা একবারে ফেলাই ন গেলে। দাঁত যদি বেগ্গুন ফরি যাগই দে অয়, এই গরু দিয়েরে কোরবানি গরন জায়েজ অইতো ন। দাঁত বেগ্গুন ফরি গিয়ে দে বেলা বেলা গিয়ে। ফরি গিয়ে, বেশিরভাগ আছে। বেশিরভাগ যদি থাকে দে অয়, তইলে এই গরু দিয়েরে কোরবানি গরন যায়। লেজ, হান। লেজ, মাঝে মাঝে আতিক্কে গরু এত্তেরা কেন্নি, লামার দে লেজ বেড়ে ধরিয়ে, ফাত গরি ছিঁড়ি গিয়ে। লেজ ছিঁড়ি গিয়ে। লেজ হন্নানরে হয় দে? জুইট্টে শুধু চুলা ছিঁড়ি গিয়ে না লেজ হয়, নাকি লাম্বা যিয়ান আছে গোড়া ইয়ানরে হয়? গোড়া ইয়ানরে লেজ হয়। এহন এই লেজত যদি ধরি ছিঁড়ি যাগই দে অয়, তিন ভাগর এক ভাগ ছিঁড়ি, লেজ ইয়ান মাইপ্পি, মাফিয়েরে দেহা যাদ্দে ইয়ানর 36 ইঞ্চি আছে, 3 12 36। 36 ইঞ্চির মধ্যে যদি 12 ইঞ্চি ছিঁড়ি যাগই দে অয়, তইলে কোরবানি গরিত ফারিবা। যদি 18 ইঞ্চি ছিঁড়ি গিয়ে দে অয়, অর্ধেক ছিঁড়ি গিয়ে, তইলে এই গরু দিয়েরে কোরবানি গরন জায়েজ অইতো ন। হতা বুঝাইত ফাইর কিনা হইনি মানে বাপ। হান হাডি দঅন, হান ছিঁড়ি দঅন, হান যদি ইয়েরে দেখ হাডি ফেলাই দঅন, উগ্গা অইলদে হান ফাডন, আর উগ্গা অইলদে হাডন। হাডি লই ফেলি, তিন ভাগর এক ভাগ যদি যায়, এই গরু দিয়েরে কোরবানি গরন কি অইবো? জায়েজ। হানা আঁধা, গরুত্তুন বয়সে অথবা হনো হারনে হানা অই গিয়ই অথবা আঁধা অই গিয়ই। আঁধা হন্নরে হয়, ডাইরেক্ট দুনুয়া বাঁধা, এটা দিয়ে হবে না। হানা এক চোগে ন দেহের আর এক চোগে দেহের। এন এক চোগে দেহের আর ন দেহের ইয়ান হদ্দুর বুঝিবা? এক তো হতা মালিকে বুঝের দে কি এক চোগ ইবা হম দেহের। হম দেহের দে বুঝর কেনে? কেরে হাইবার সতি এক সাইডে হায় আর সাইডে ন হায়। এইল্লা একবার ন দেহানি সিস্টেম আছে। এহন যে সমত মাঝে গরু ইবা চরের, এক চোগে ন দেহের দে ইয়ান বুঝা গেইয়ে, ইবা অইয়ে দে হানা গরু। এবার গরু ইবারে হোঁত দি কিছু হাই ন ফারবান গরি রাই দিবো। উগ্গা চোগ ভালা আছে দে, ইবারে খোলা রাখি, আঁধা উয়ারে বাঁধি, ভুক লাইগ্যে দে গরুরে হানা দিবো। ইবা হদ্দুর দূর দেহে চাইবো। খেত দেখি যেত্তে দুঁরি যাইবো, তইলে ইবার দৃষ্টিশক্তি দূর আছে। জাগা ইয়ান মাফিবো, হদ্দুর জাগা। এবার গম ইবারে বাঁধি ফেলাইবো। বাঁধি, যিবা চোগ হারাপ অইয়ে, ইবারে চাইবো। এবার খের রাখিয়েরে চাইবো দে হদ্দুর দেখের ন দেখের। একইভাবে ইবার পাওয়ার তিন ভাগ গরিয়েরে যদি অর্ধেকর বেশি, তার মানে দুই ভাগ পর্যন্ত দেখে দে অয়, তইলে এই গরু দিয়ে, হানা গরু দিয়েরেও কোরবানি গরন কি অইবো? জায়েজ। আঁর বাপ অকলর হতা বুঝাইত ফাইর কিনা? ইয়ান সাধারণ কঠিন বিষয়। গরু বাজারত আইন্নি, foot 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 নিক্কা এক্কানা গিয়া অইয়ে। এইল্লা গরু দিয়েরে কোরবানি জায়েজ অয়, অসুবিধা নাই। হ্যাঁ, অনে কোরবানি দিবান, দাগি কোরবানি কিল্লাই দিতান? ভালো গরু চাইয়েরে কোরবানি অনে দিবান। উতানি বেয়ারাম অইয়ে দে গরু, উতানি বেয়ারাম। উতানি বেয়ারাম অইয়ে দে গরু দিয়েরে কোরবানি দঅন জায়েজ আছে। তবে হ্যাঁ, অসুস্থতার হারনে, উতানির হারনে ইবা এন দুর্বল অই গিয়ে দে, ইবার আড্ডিত্তুন মগজ উদ্দা ফই গিয়ে। এইল্লা গরু দিয়েরে কোরবানি গরন জায়েজ অইতো ন। এবারে ইয়ত কোরবানি গরিবার সমত মাঝে দঁড়া গরু হনে কিয়া দিয়ে আর হনে কিয়া দিয়ে দে গাই গরু। ইয়া মাইনষে গাই গরু অস্তা হতে হতে গাই গরু বাজা ফুজার লতে লতে ওডা গরু কেন হতে জনম বাজা। চাইরবার ধরাই দিয়ে একবারও ন টিকের। এইল্লা হইয়েরে বেচি ফেলি। হেন ঘরত মাঝে আইয়েরে চাদ্দে গরু ইবা গাইনি। জ্বর অনর ফরে ফেডর ভিতরে যদি ছা ফা যায়, এহন কেন অইবো? এক মসলা অইয়ে দে, ইবারে জ্বরাই দে। এন অনে হইবেন দে লউর দলা, ছা ইবারে যদি জ্বরাই দে, তো হবান গোস্ত ফাইবে, ইবা জ্বরাই দি লাভ নাই। ইবা জ্বরাই লাভ নাই। যদি রাখি দিয়ো দে অয়, ওয়াজিবুত তাসাদ্দুক। ইবা অনে হাইতে কেন, ইবা মাইনষরে দি ফেলা ফরিবো। সদকা গরি দিয়া ফরিবো। হতা বুইজ্জো না? কি গরি দিয়া ফরিবো ইবা? সদকা গরি। হনে কিয়ে গরু কিনি আইন্নি কোরবানি গরিবার নিয়তে। ঘরর গরু নয়, কোরবানি গরিবার লাই কিনি আইন্নি। ইবা গাই গরু, ইবাত্তু দুধ ফা যার। ইতে আবার দুধ দুই দুই হাত ধরি দুধ ফাইয়ে দে। যেদিক্কিন দুধ হাইয়ে, এদুক্কুন টিয়া সদকা গরি দিয়া ফরিবো। হডে, বউত মাদ্রাসা দারি। এডে মাদ্রাসাত দি ফেলা ফরিবো। গরিবরে দি ফেলা ফরিবো। হনে কিয়ে কোরবানির দিনত কোরবান গরিবাল্লাই গরু কিন্নি আঁরাত্তুন। হয়তো ওডা কোরবানির দিন তো গাছ বাঁশ লাইবো, কেন গরিবি? হয়তো কিনি ফেলা। তারপরে বাজার গরি বিয়াগ্গিন লই, ইতে তুলি দিয়ে দে গরুর মধ্যে। কিয়া? ওদের রিক্সা ভাড়া বাঁচাইবাল্লাই না। গরু ইবা আঁত্তু এনে লই যা ফরের, ইন যদি লই যাইতো অয়, রিক্সা ভাড়া খরচ ন অইবো নে? রিক্সা ভাড়া বাঁচাইবাল্লাই গরুর গার যদি তুলি লই যাইবো অয়, আলত মেদে হাডাইলে, রিক্সা ভাড়াত হাডাইলে, যেদুগুন টিঁয়া বাঁচাইয়স, এদুগুন টিঁয়া সদকা গরি দেয়া অইবো। কোরবানির পশু দিয়ে কোনো কাজ করানো যায় না। হতান বুঝাইত ন ফারি না? এহন আমি প্রশ্ন গরি, হুজুর, আঁর ঘরর গরু আছে, ইবা দিয়ে আঁই কোরবানি গরি, ইবা দিয়ে হাম গরাইতে ফারিবো? ইবা কোরবানি, ইবা ঘরর গরু আছে, অনে ইবা জরাইবান তো ফরদি, নিয়ত গরিবান তো কোরবানি দি জরাইবান। কিন্তু ইবা লালন পালন গরাবো ঘরর, স্বাভাবিকভাবে বেঁধে ফারা যায়। তইলে হক্কান হতা হইলাম। 1 নম্বরত 9 তারিখ অইতে লই 13 তারিখ আসর পর্যন্ত তকবীরে তশরিক ফরিবান প্রত্যেক নামাজর ফরে ফরন্নান ওয়াজিব। দ্বিতীয় নম্বরত কোরবানি গরিবো, কোরবানি গরিবো হন দিন? কোরবানর দিন, 10 তারিখ, 11 তারিখ, 12 তারিখর সূরজ ডুবনর আগ পর্যন্ত এই 3 দিনত 2 রাইত 3 দিন, 2 রাইত 3 দিন যদি দিনে আর রাইতে কোরবানি গরা যায়। এই কোরবানি গরিবার সমত মাইধ্যে পশু অইবো দে ছাগল, ভেড়া, দুম্বা, গরু, মহিষ, উট। এই পাঁচ প্রকারর জন্তু দিয়েরে কোরবানি গরিবান। ছাগলত একজন মানুষ, ভেড়াত একজন মানুষ, দুম্বাত একজন মানুষ, গরুত মাইধ্যে সাত ব্যক্তি সাতখান নাম দিত ফারিবো। মহিষত সাতজনর নাম দিত ফারিবো, উটত মাইধ্যে সাতজনর নাম দিত ফারিবো। কোরবানি এবং আকিকা দোনোটা একসাথে করা যায়, দোনোটা একসাথে করা যায়। এবার আইয়্যো, শরিক্কা কোরবানি গরিবার সময় 1 নাম্বারত বেগ্গুনর টিঁয়া হালাল। যেদুগ্গুন শরিক্কা মানুষ আছে, বেগ্গুনর টাকা হালাল অওয়া ফরিবো। 2 নম্বরত নিয়ত হালাল অওয়া ফরিবো। যারা যারা নিয়ত কোরবানি গরিবান, গোশত হঅনর নিয়ত। কোরবানি গইল্লে কি গোশত এনে হাই ন ফারিবান? না, গোশত হাইত ফারিবান। তবে শুধুমাত্র কোরবানর দিন অইন্য কেয়ারত মাঝে কোরবানি গরদ্দে গোশত হাইবার লাই আঁর ফোয়া আঁধার, চেহারাগান আঁধার গরিবো, এইল্লা হইয়েরে এক ভাগ কোরবানি গরিবার লাই আর জনর ফোয়ারে গইল্লে গই, এই নিতান্ত গোশত হঅনর নিয়ত যে কোরবানি আছে, ইয়ানত্তুন আঁরা বেগ্গুনরে আল্লাহ হেফাজত গরক, আমিন হন। তো বউত কে তো আসলে নিয়ত ইয়ান গরের, ইয়ানত্তুন আঁরা এক্কানা গরি বাইরে এস্তেগফার গরি। এই যে পর্যন্ত যারা নিয়ত গরিগিয়ন, ইতারা নিয়ত্তানর এক্কানা গরিয়েরে ভুলাই ফেলন, বাদ দি ফেলন, ইয়ান বাদ দিয়েরে শুধুমাত্র টিঁয়া ন থাকনর বাওজুদও কোরবানি গরিগিয়ন দে হারে রাজি গরিবার লাই। নেসাব ফরিমান টিঁয়া নাই আঁত্তুন, তারফরও হষ্ট গরি কোরবানি গরির দে হারে রাজি গরিবার লাই? আল্লাহরে রাজি গরিবার লাই। এই হতান যদি আঁর দিলর ভিতরে থাকে, গরুর ভাগত গইল্লে দে মানুষ ইবা 15 কেজি গোস্তত্তু মাহরুম যাইবো না রইবো? যাইবো না? ন যাইবো তো? অথচ ঘরর মাঝে গোস্ত আই যাইবো। কিন্তু সোয়াবগান ফাইবান। আর অংশীদার মানুষ যারা আছে, ইতারার কোরবানিয়ান অই যাইবো। কোরবানি গরনর ফরে শরিক্কা মানুষ অলর হতা হইর। অথবা যারা শরিক নঅ, ইতারা কোরবানি গরনর ফরে 1 নাম্বারত মাঝে আছে দে জবে গরন, জবে কোরবানির সমত। 2 নম্বরত আছে দে গোশত বন্টন গরন। 3 নম্বরত আছে দে কোরবানির দিনর মাঝে যারা হাজ গরে, এই সমস্ত মানুষ অলরে উজরত দঅন। 4 নম্বরত আছে দে চামড়া দঅন। কোরবানির পশু জবে গরিবো হনে? যিতে কোরবানি গরের, পশু কোরবানি গরিবো দে ইবা। জবে গরিবো দে ইবা। জবে গরনত মাঝে দুইয়ান জিনিস। 1 নাম্বারত মুখে বিসমিল্লাহ পড়া, বলা। একজনে ছুরি চলক, ইবা বিসমিল্লাহ ফরিবো। চাইরজনে ছুরি চলক, চাইরজনত্তুন বিসমিল্লাহ ফরা ফরিবো, এক্কান হবে না বা? চাইরজনত্তুন বিসমিল্লাহ। 2 নম্বর হাম অইয়্যে দে, চারগো রগ আছে, দুয়া শারীরিক, উগ্গা শ্বাসনালী, আর উগ্গা খাদ্যনালী। এই চাইরুয়া রগ হাডা যন, চাইরুয়া ন গেলেও তিন্নুয়া রগ হামাহা হাডা যন। তিন্নুয়া রগ হামাহা হাডা যন। রগ আছে দে হউয়া? চারগো। দুয়া অইয়্যে দে রক্তনালী, উগ্গা শ্বাসনালী, আর উগ্গা খাদ্যনালী। অনরা তো এহন ভালা জানিবা, এহন যে মানুষ মরার দৌড় শুরু অইয়্যে উয়া, এহন মানুষ মারি ফেলার, গর্দানত ছিঁড়ি ফেলার। যাক, জরানির বিষয় এনগরি হোয়া ন ফরিবো, জরাই ফেলাইবো, অসুবিধা নাই। চাইরুয়া রগ, শ্বাসনালী, খাদ্যনালী, দুয়া সাই রগ, চাইরুয়া রগ হাডা যা ফরিবো। জবে গরিবার সমত সিটত মেদি গর্দনার এন্দি ন জর, ইবা জর মকরুহ, গর্দনার এন্দি ন জর। উঁইটত জরাইবো, উঁইটত হয় দে, গলা উঅরদি দিবা কি হইবো দে? হ্যাঁ? সিটত হইবো দে দিবা? আচ্ছা, উঁইটত ন জরাইবো। উঁইট সিটত দেবো নাকি? সিটত বেঁধে ফেলাই মাথা উয়ারে কেবলামুখী গরিবো। কেবলামুখী। ইয়ান দে এক্কান নরম জাগা আছে, এই জাগাত মেদি থুতনির নিচে, হলকুমর উঅরদি এক জাগা আছে, এই জাগাত মেদি জবে গরিবো। জবে গরিবার সমত মেদি ধারালো জিনিস দিয়েরে জবে গরিবো। বোতা দি ফোঁসাইতে ফোঁসাইতে ন যায় দে, এইল্লা না, ইবা মকরুহ। এটা করা যাবে না। ধারালো জিনিস। এহন অনে হন দে কি হুজুর, এই দিগ্গিন মাইরি ফেস, আতিক্কা বিসমিল্লাহ ফরা যার না ন যার হন হইবো, এন্দে বাকি থাকে না ন থাকে হন হইবো। মৌলই ডাকে। ইমাম সাব হুজুর আছে, মুয়াজ্জিন সাব হুজুর আছে, মৌলইর আতে জরা। তইলে এটা মসলা আরেগ্গুয়া ফেস খাই যাইবো। হাম অইয়্যে দে অনর। জরানি হাম হার, যিবা কুরবানি গরের ইবার। এহন অনর হাম মেডি হাডনি, মেডি অনে গায়ে গায়ে হাডি ন ফাইল্লে, মানুষ আনিলে যেইল্লা অনত্তুন টিঁয়া দিয়েরে হাডা ফরে, গরু জরাইবার সমত যদি অনে জরাই ন ফারন দে অই, মৌলই দি জরাইলে, তইলে অনত্তুন ওজরত দেওয়া ফরিবো। টিঁয়া দি ফেলা ফরিবো। জরাই দিয়ে না। ইবা জরাইন্যা উদ্দো যিবা কুরবানি গরের, ইবার দরমিয়ানে যিয়ান দরবার অইয়্যে, হাম যেদ্দুর তর। এম্মা মৌলভী শাকের সাবে হদ্দে, আঁরে উগ্গুয়া 500 টিঁয়া দর মদিনা ন জরাই। এহন যদি এইল্লা হয় দে বলে, তইলে ইবারে 500 টিঁয়া দেয়া ফরে, ইবারে উজরত দেয়া ফরে। এক কথা। জরাইবার সমত অনে নিজে যদি জরাই ন ফারন, এই স্থানর মধ্যে অনে উপস্থিত থাকিবা। এহন আর জনে হদ্দে হুজুর, আঁর বউর নামত দিয়ে, আঁর বউর নামত দিয়ে। পর্দার কারণে যদি আসতে না পারে, কোনো অসুবিধা নাই। মাইয়াফুয়া পর্দার হারণে ন আইবো। এহন ও পর্দা তো দে, এহন মানে দে, মৌলভী সাব মধ্যে যাইয়েরে দোয়া গরি দিবে, নিজে চাই, হুজুর, আঁর লাক্কে ডাঁড়া গরি দোয়া গরি। মৌলভীয়ে হদ্দে অসুবিধা নাই, অনর লাক্কে বেশ গরি গরি মা। এনে আঁরার মৌলভী অক্কলে দেইলে মাইয়াফুয়া দে যার গই, সাব মাইনষে তো বউত বেশি, আল্লাহ তোরে দয়া গরে। পর্দার হারণে মাইয়াফুয়া যদি ন আইতো, হনো অসুবিধা, মাইয়াফুয়া ফইত্তো ন। অনে যে মরতফুয়ারে কুরবানি দন, জবে গরিবান দে ইয়ান থিয়াই থাইবান। ইয়ান জরুরি। জরানর ফরে, জরাইবাল্লাই ফেলাইলে এই সমত মধ্যে হদুনে টানাটানি গরে বেশি। এই হাম্মান বেশি ন গরিবান। পশুরে হষ্ট দন মকরুহ। এক পশুর সামনে আরেক পশু জবে গরন, ইয়ানও মকরুহ। এক পশুর সামনে আরেক পশুকে জবে করা, এটাও মকরুহ। যদি হনকিয়ে মেশিন দিয়েরে জবে গরে, বাংলাদেশর মধ্যে এহন মেশিন আইস্যে, খুলনাত মধ্যে আধুনিক মেশিন আছে। মেশিনর মাধ্যমে যদি হনকিয়ে গরুরে জবে গরে দে অয়, তইলে সুইচ দিবার সমত বিসমিল্লাহ ফরা ফরিবো। হনকিয়ে আমদান যদি কসদান ইচ্ছাকৃতভাবে মনত থাকনর ফরেও ইচ্ছা ইচ্ছা গরিয়েরে যদি হনকিয়ে বিসমিল্লাহ ন ফরে দে অয়, তইলে এই কোরবানি জায়েজ হবে না। ইচ্ছা গরি। হ্যাঁ, এনে গরু ফেলাইয়্যে, লাথি মারের, দুয়া দুই গত হনো মতে জরের, এডে ভুলি গিয়ে অইলে, তইলে জায়েজ অইবো। ভুলে অবস্থাত বিসমিল্লাহ যদি ছাড়ি দে দে অয়, তইলে এই জবে গরি গিয়ে দে জিনিস, ইবা হঅন্নান জায়েজ অইবো, কোরবানিও অই যাইবো। হনকিয়ে যদি দুশমনি গরি বিসমিল্লাহ ন ফরি, একজনর লয় ভুতিকে মিক্কা দুশমনি আছে, ইতারে কোরবানি গরিবাল্লাই, জবে গরিবাল্লাই দিয়ে। ইতে হদ্দে শুয়র বাইচ্চার লয় বউত দিন আগে লয় এক্কা দুশমনি আছে দে, আজিয়া তুলি ফেলাই, বিসমিল্লাহ ছাড়া জরাই দিম দে, আরাম করে এমনি হাবাই দিম তারে। এইল্লা যদি গরে দে অয়, তইলে ইয়ান হইত্তারনর ফরে ইতারে ডান্ডা বেড়ি দি, ফাসাত মেদি সুমা মারি মারি কোরবানির টিঁয়া গুনারি লইবো। তুই হাম কিল্লাই গইল্লি? ইচ্ছাকৃতভাবে বিসমিল্লাহ ছেড়ে দেওয়া যাবে না। ভুলে যদি ছাড়ি দি ফেলাই, তইলে জায়েজ অইবো। আচ্ছা, হন চাই, মরদ ফোয়ায় গরু কোরবানি গরিত ফারে না ন ফারে? ফারে। মাইয়াফোয়া ফারিবো না ন ফারিবো? মরদ ফোয়া জরাইত ফারিবো না? ফারিবো। মাইয়াফোয়া জরাইত ফারিবো না? আঁর জেডা ইবা গেছে, বেগ্গুনে ন কা হঅ? ইবা কেনে ইতে ন কা ফারে, বল নাই দে? নাকি চুরি গরি ন জানে দে? ইবা মানুষ ইবা, ইবা তো নতুন মুসল্লি বাবা। ইবা বেগ্গুনে গেছে ন কা হঅ? মাইয়াফোয়াত্তু কেনে দে হঅ চাই? বল নাই দে না? মানুষ জামাই মারি ফেলার দে। তুঁই গরু জরাই ন ফারো বলে হঅর দে। মানুষ জরাই ফেলার, ইবা হঅর দে গরু জরাইত ইচ্ছা ন ফেলার। মাইয়াফোয়া গরু জরাইত ফারিবো না ন ফারিবো? ছঅল জরাইত ফারিবো না ন ফারিবো? হুরুক্কা, আঁর দাদি ও আগে আম্মা জরাইলে ন হাইতো। আঁরার ঘরর হতা হইদ্দে। ইয়া হায়। বিসমিল্লাহ যদি ফরিত ফারে, জায়েজ অইবল্লা হন জিনিস হইলাম দে? মুসলমান অইয়েরে বিসমিল্লাহ ফরি, চাইর রক হাডা গেলে, এই মজবুহা, জরাইয়ে দে জিনিস, ইবা জায়েজ অইবো না ন অইবো? হবে। হাম হমাই দিয়ে দে, আঁর জেডে হাম গরি ফেলে। এহন জরাই, উগ্গুয়া সাফত উগ্গুয়া ন জরাইতে হইলে। জরানর ফরে বউত সমত মাঝে জান ন যার বুলি হইয়েরে হদুনে ফসাই দে আছে না মানুষ নাই? ছুরি দি দিয়েরে ফসাই দে। ওই গর্দানর ভুতর হইতে রক হাডা ন, ভালা উডা, আরেক্কানা ফসাই দে। যদি এই ফসানি যদি রগর উদ্দি অইয়ে দে অয়, যেই চাইর রক হাডা যা ফরের হাম অয়, এডিয়ার ভিতরে হাডা ন যায় দে এইল্লা রগর ভিতরে ফোঁসাইয়ে দে অয়। ইবা যদি আমদান ইচ্ছাকৃত গরি যদি হনকিয়ে বিসমিল্লাহ ন ফরে, এতো হারাম অইবো। হতান বুঝাইত ফারি কিনা হই ন ফারি আঁর বাপ অলরে। রগ হন্নুন হন্নুন, যেগুন হাডাই যা ফরে। মনে গরন, আতিক্কা মিক্কা অনঅভিজ্ঞ মানুষ, জরাইয়ে দে এডে, শুধু রগ হাডা গিয়ে দে হউয়া, দুয়া। এহন আরো দুয়া হাডা যা ন ফরে, হমাসম আর উগ্গুয়াতে হাডা যা ফরিবো। এহন ন মরের দে, ইউত্তু ছুরি এক্কান লই ফসল গরি মারে। মারিবার সমত বিসমিল্লাহ যে ফরা ফরে, ইয়ান ইতে জানে। ইতে হদ্দে, এই সুযোগত লই ইতারে এক্কেরে আরাম গরি দি, এইল্লা দোষ। উয়া হন, বিসমিল্লাহ ফরিবা, হন উয়া, বিসমিল্লাহ ফরা ফরিবা বেদে। ইয়ান অইলদে জবেহর ব্যাপার। জবে গরিবার সমত যে আত ঠেং বাঁধি ফেলাইয়ে, মারা যাইবার আগে যতটুকু সম্ভব এতটুকু ঠেং যা বাইন্দন এক্কা খুলি দিবা, যাতে আত ঠেং লারাইত ফারে গরুরে। গরুর গলাত্তুন জরাই মত্তর হদিন রক্ত বারে দে কেনে? ইবারে শরীয়তর ভাষাত হদে দমে মসফুহ। বাংলাত হদে প্রবাহিত রক্ত। ইবা হঅন্নান হারাম। শরীলত বাজন্নান নাফাক। শরীলত বাজন হঅন্নান হারাম। কিছু কিছু মানুষ দেহা যায় এই কোরবানর দিন রক্ত যেগিন জমাট বাঁধা রক্ত অথবা প্রবাহিত রক্ত ফরি দেখি এগিন লইয়েরে হডে যাগই দে, হডে বলে মাজিবার লাই। দেইক্কন কিনা হই ন ফারি, আঁই হয়েক জাগাত দেইক্কি। এই রক্ত এগিন বাজিলে ধুই ফেলা ফরিবো। এগিন লইয়েরে নামাজ ফরা যাইতো ন। গোস্তর ভিতরে হদি রক্ত আছে না নাই? এগিন ফাক। গোস্তর ভিতরে যা রক্ত আছে, এগিন কি? ফাক। আবার চাই ভিতরে বর্জ্য নয়। ইতারা হতা হুক্কে তো হুক্কে লই যারগা হই ন ফারি। গোস্তর মাঝখানে যে রক্ত আছে, এগুলা ফাক। ইন বাজিলে, এগিন লইয়েরে নামাজ ফরা যাইবো না যাইবো? হতাগিন বেগিন স্পষ্ট না হই ন ফারি।